신과 함께 구독, 좋아요. 자, 에너지 보낼게요. 천사 에너지 받으시고 건강 에너지 받으세요. Right now. 유엔 본부 유치하면 국가 경제 발전하고 남북 전쟁 없어지니 세계 평화 이루어지네. 뉴딜 정책 실현하면 실현 문제 해결되고 국민연금 없어지니 세상 살기 좋아지네. 살기 좋은 우리나라 기호 8번 헌경령. 지자체 선거 없애고 세금 낭비 줄이고 그런 세금 아껴서 국민에게 돌려주네. 화폐개혁 200조 지자체 폐지 150조 불법 탈세만 마다하고 공약 실현 충분하네. 살기 좋은 우리나라 기호 8번 헌경령. 중국 위안화가 세계 기축통화가 됐으니까 우리 한국이 중국하고 거래가 앞으로 많아요. 그래서 우리가 앞으로 저게 중국이 저렇게 하고 나면 우리나라는 뭐가 오냐면 IMF 사태 같은 그런 게 올 수가 있어 앞으로. 그래서 그걸 경제 전문가들은 몰라 잘. 이 중국 애들이 머리가 좋아요. 그래서 우리 한국의 돈을 가져가려고 지금 계획을 세우고 있는 거야. 미국이 기축통화를 가지고 있으니까 전 세계 돈을 자기들이 원할 때 가져갈 수가 있어. IMF를 오게 할 수가 있어. 얼마든지 그 조정이 가능해요. 그런데 우리가 뭣도 모르고 중국 위안화로 우리의 채권을 발행하고 뭐 이래서 하면서 자꾸 이래서 이러다가 중국의 문제가 딱 정권이 불안해진다거나 문제가 딱 오면은 우리는 중국에 들어가 있는 돈, 중국하고 관계된 모든 돈이 스톱돼. 그렇겠죠? 그러면 그냥 어떻게 돼버려? 갑자기 어려움이 오게 되는 거야. 그때 금융 대란이 일어나는 거예요. 그래서 우리는 미국이라는 금융 대란과 중국이라는 금융 대란에 하나 더 봉착이 되어 있는 거지. 지금까지는 일본의 엔화가 쇼를 많이 벌렸잖아. 그래 안 그래? 계속 엔화 가치를 떨어뜨리니까 우리 경제가 엄청난 피해를 봤어요. 맞죠? 그래서 세계 경제는 지금 중국과 미국이 이 돈 가지고 지금 돈을 중국이 기축통화를 했다는 이유는 중국이 돈이 없으면 해외 빚을 중국의 시진핑이가 찍어라. 그러면 몰래 찍어가지고 그걸 가지고 얼마든지 빚을 갚을 수가 있어요. 근데 우리는 얼마나 찍었는지도 몰라. 지금 미국 달러는 노다지 몰래 찍어. 그럼 그 찍어서 자기들 빚을 갚아버려. 그러니까 미국이 돈을 찍어서 살아가는 나라야. 전 세계에. 그 돈을 찍어내서 빚을 갚았는데 그 돈이 돌아다니면 인플레가 될 텐데 그 돈이 전부 어디 가는 거야? 지하로 들어가 버려. 달러는. 집에 돌아다니는 건 얼마 안 돼. 그러니까 아무리 지원해도 빚을 갚아도 돈이 안 돌아다니니까 문제가 있어 없어요? 없는 거야. 근데 어느 날 미국이 망했다 그럴 때는 그 돈이 가지고 있던 사람들이 전부 다 망하는 거예요. 세계 경제 위기가 오는 거야. 중국 돈을 우리가 의지하다가 중국 돈을 막 집에다 재놔. 근데 중국에 갑자기 뭐 민주화가 돼가지고 갑자기 천안문 사태에서 막 시진핑부터 모가지가 댕강댕강 날아가고 단도대에서 그냥 인민재판회가 날아가 버리고 중국이 민주화가 돼가지고 지금 리샤오반 그 변호사 있잖아. 문민정부의 대통령으로 들었었다. 만약 이런 사태가 오면은 갑자기 그동안 발행된 화폐에 대해서 인정 안 하겠다 이럴 수 있어 없어요? 그래 안 그래요? 그런 위험이 중국 정부는 다분히 있어요. 그러니까 우리는 뭣도 모르고 막 그걸 샀다가 그냥 나중에 중국 돈을 달러인 줄 알고 막 가지고 있다가 우리 경제가 하루아침에 날아가 버릴 수가 있어. 그래서 중국이 재채기를 하면 우리는 어떻게 돼요? 우리는 몰살되는 거야. 이 재채기가 뭐냐? 중국의 지금 공산당이 얼마나 부패해서 그래요. 그 지금은 시진핑이가 그나마 가지고 있지만 중국의 인터넷 하는 젊은 애들이 공산당을 원하냐? 아니야. 민주주의를 원한다 이거야. 그래. 그러면 거기에 이샤오보라든지 이런 민주화 세력이 지금 감옥에 가 있어 안 있어요? 얘들이 자꾸 나오면서 이상한 기류가 흐르면서 중국이 민주화로 가는 날이면 우리는 골치 아픈 거예요. 그래서 중국이 위안화를 해가지고 그걸 막아보겠다고 지금 공산당이 머리를 쓰는 거예요.
알겠죠? 그래서 세계 경제 위기는 우리 한반도를 중심으로 해서 엄청나게 몰려오고 있다. 지금 이거를 중국의 시진핑의 유신 정책이란 말이야. 유신 알죠? 유신. 유신이라는 게 뭡니까? 혁명. 일본이 저렇게 발전된 거는 메이지 유신이 있었죠? 일본이 만약에 메이지 유신이 없었으면 일본이 없어. 저렇게 되지 않아. 그러니까 일본의 정치인들이 일본을 유신을 해가지고 박 대통령이 그 유신을 박 대통령도 유신해서 안 했어요. 예? 박정희 대통령도 유신을 했단 말이야. 박정희 대통령도 유신을 했어요. 그 다음에 불교도 종교도 유신을 해요. 카톨릭에서 개신교로 유신을 한 거야. 카톨릭이 개신교로 유신해서 안 했어요. 그 다음에 불교는 한용운이 뭐죠? 근대 불교 유신 논. 한용운이가 근대 불교 유신 논이라고. 에? 이 한용운이가 근대 불교 이 한영훈이 근대 불교 한국 불교 유신론이야. 근대를 한국으로 하면 되니까 한국 불교 유신론을 써가지고 한영훈이가 그 당시 불교가 대체성이었어. 일본 애들이 막 큰 절도 다 차지하고 장가 간 사람들이 다 차지하고 있었는데 갑자기 한영훈이가 불교 유신론을 들고 나오면서 불교에서 정화운동이 일어나. 조계종에서. 그러니까 정화운동이 일어나면서 그냥 한영훈이의 불교 유신론이 그냥 불교계를 확 뒤집어가지고 다시 장가 안 간 중들이 해인사, 통도사 절을 다 뺏어가지고 다시 비구성들이 불교를 고려시대처럼 만든 거예요. 저 스님 맞아 안 맞아요? 네, 그렇습니다. 불교도 유신을 해서 살아남았어. 그런데 지금 중국이 경제를 유신한다 이 말이야. 근데 우리나라는 지금 미국의 저거버거라는 사람 있죠? 햄버거 동생. 저거버거라는 사람이 무슨 유신을 했죠? 경제 유신을 한 거야. 맞아요. 이 사람이 저거버거가 자기 재산의 99% 맞아요. 99%를 기부하겠다고 그래서 안 그랬어요. 99%를 기부하면은 이 왜 99%를 기부하냐면은 이 사람은 1%만 해도 돼. 1%만. 그 재산의 1%만 해도 이 사람 평생 이 1%에서 또 99%를 남겨놓고 죽어. 맞아요. 이 사람이 1%만 가지고 있어도 이 1%의 돈에 99%를 또 남겨놓고 죽어. 그러니까 이 사람이 이걸 가만히 계산해 보니까 99%를 가만히 가지고 있으면 세금으로 나갈 게 90%야. 맞아요. 90%가 세금으로 나가니까 상속해줘도 80%가 세금으로 나가. 에라 그러면 세금에 걸리지 않게 그냥 99%를 기부를 해버렸다. 그러면 세금 나가 안 나가? 기부는 누가 앞으로 해? 자기들 이름으로 기부재단을 만들어가지고 거기서 기부 행위를 해. 맞아요. 그게 세금 나가 안 나가? 그러니까 우리나라 부자들이 이걸 본받아 안 받아? 그러니까 자기 재산을 몇천억을 기부했다는 거예요. 그러니까 세금을 안 내버려. 그럼 국가의 세금이 많이 거쳐 안 거쳐? 안 거치는 거예요. 그래서 우리나라는 이걸 엄격히 제한해. 기부를. 근데 미국은 이걸 제한을 안 해요. 그냥 놔둬버려. 백두산을 넘어서서 연해주로 러시아로 단근도 마사달로 북핵열차 달려가자. 백마탄인 동방등불 허경영을 앞세워서 삼조고를 휘날리며 세계 통일 이룩하자. 신과 함께 구독, 좋아요
자, 에너지 보낼게요. 천사 에너지 받으시고 건강 에너지 받으세요. right now. 사랑합니다.